দেখো নতুন আলো, আসছে নতুন দিন। উন্নয়নের গতি জানতে হচ্ছে, হচ্ছে বিকাশ মিটিং। বিকাশ হবে ঘরে ঘরে, বদলাবে সব। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। বদলেছে দিন, বদলেছে হাওয়া, প্রতি ঘরে সুশাসন সরকারের চাওয়া। যা রয়েছে বাকি জনগণের অধিকার, সব পাচ্ছে কি হবে দেখা মেলা শিবিরে। বিকাশ পৌঁছবে প্রতিটি ঘরে, বিকাশ পৌঁছবে প্রতিটি ঘরে, বিকাশ পৌঁছবে প্রতিটি ঘরে। ত্রিপুরার উন্নয়নে আপনারাও অংশগ্রহণ করুন। আজকেই কল করুন 1905 নম্বরে। Khulumkha, ang Shilpa Debbarma, norok jotono no lamsogo chini tabuksa jorani Kokborok koktwmao. Poilano phaidi nailaiano tinini koktwma bokhrokrok. Haino hai bwsaini nokni borokrokni yago khoroksa hamjwk butharjakmani kok silsamung. Butharjaknai hamjwkni mung Pinky Das Ghosh. Patimungni yagulo hamjwkni bwsai tei bwkrajwkno romkha police. Patimung Airport thanani Chinaihani Ghoshpara amchaio. Patimungni bisi bwrwini yagulo paithago Meghalaya West Jaintia Hills ni restaurant o manjakha omor kasukya siklino romphrenai Tiprasa. Bini mung Ajit Kumar Debbarma. Koktisalo hasteo tubujakmani yagulo Dholai Hangkor Dorbar nogo tisakha bono Kamalpur thanani police. TR07A 0606 marini khungsa Eeco tei TR03L 8272 marini khungsa scooty malkhung thutai laimani bai patimung thaiono thwikha bisi 65 omorni khoroksa chakra mung Umesh Chowdhury. Patimung koktisal sairigo Belonia bakhastani Boro Pathari Kasari amchaio. Koktisal hor diboro Ranir Bazar thana amchaio samung sitra tangnairokni yago chopropjagwi thwimrajak yaksi bodol khlainai kaisa nukhungni khoroktham borok. Patimungni yagulo Agartala GB sakhamnogo tubuwi phaikha fire service ni adongrok. Koktisal horo Bishalgarhni Kasba amchaio khungtham phalnok tei khungsa tongthai nogo sikok hapjakmani patimung. Patimungni yagulo tangsal phungo Bishalgarh thanao sikok hapjakmani kok silsamung yapharkha sikok hapjaknai phalnok tei nukhungni borokrok. Rwngnogo nangmani phwrwngnai thepajaknani sanmungno khobwi bebagwi kaidok sanmungo tangsalo Rajakhor Agulini laharo khadumani rally khlaikha SFI. Manjakha SFI ni haste tangphang Sandip Debno khobwi kubun adongrok. Tabuk koktwma sukrubwi. Haino hai bwsaini nokni borokrokni yago khoroksa hamjwk butharjakmani kok silsamung. Butharjaknai hamjwkni mung Pinky Das Ghosh. Patimungni yagulo hamjwkni bwsai tei bwkrajwkno romkha police. Patimung Airport thanani Chinaihani Ghoshpara amchaio. Tangsalo Airport thanani Chinaihani Ghoshpara amchaio sak sakni nogono Pinky Das Ghosh mungwi khoroksa hamjwkni mangkwthwi klaijak manmani koktwma. Pinky Das butharjakmani koktwma mankheno amchaio thangwi sogwikha bini buma bupha tei nokni borokrok. Obo hai kheno mangkwthwi manmani patimungni koktwma mankheno amchaio thangwi sogwikha Airport thanani police. Oboni yagulo patimung thaio tubujakkha forensic team. Thwinai hamjwkni nukhungni borokrokni kok silsamung. Bwsai Prashanto Ghosh tei bwkrajwk Ashubala Ghoshni yagono butharjakkha Pinky Das hwnwi. কালকে না তো, পরশু দিন। আমরা রাস্তা দিয়া যাইতাছি, তারা খুব চিল্লাপাল্লা শুনতাছি। এরপর আয়া দেখতাছি তার বাবা তার মাকে খুব মারতাছে। তখন হেরে আমরা ধরে টুরে পিড়াপিড়ি থেকে ছুড়ে টুরে দিয়ে গেছি। এরপরে তো আমরা বাড়িত গেছি, আর কইতা পারি না। তবু কালকে আমার এডারে জিজ্ঞাসি, "তোর মা কি করে?" কো, "মার শরীরটা ভালা না, বমি টমি করছে।" "রানছস নি?" কো, "রানছি, রাইন্দা আমি সবাইরে খাওয়াইছি।" অতটুকু কইতা পারি, আর জানি না। তো আজকে কি শুনে আইছেন? আজকে শুনছি তার মা মারা গেছে। কিভাবে মারা গেছে? এটা শুনছি না। দেখছেন নি আপনি? হচ্ছে ঘরের ভিতরে মরে রয়েছে। ওই সময় বাড়িতে কে আছে? আমরা তো আয়া দেখছি সবাই, তার ঠাকুমারে দেখছি, তার পিসি টিসি সবাই বাড়িতে আছে। আত্মীয় স্বজন তো একটা অভিযোগ করছে যে ওনারে নাকি হত্যা করা হয়েছে। ও, আমরা তো আর দেখছি না, এটা তো আর কইতে পারি না। আপনারা কি এলাকাবাসী? হ্যাঁ। এরকম ঝামেলা কতদিন ধরে দেখতেছেন তারার মধ্যে? তারা বিয়ে হয়েছে দীর্ঘ। তবে শাশুড়িটার কাছে শান্তি পাইছে না। কি নাম যে মারা গেছে? যে মারা গেছে, পিঙ্কি দাস। আর যে মানে স্বামীর নাম কি? প্রশান্ত ঘোষ। এই জায়গাটা কি ধরা হয়? এটা ঘোষপাড়া ধরে, চিনাইহানি ঘোষপাড়া। ছেলে মেয়ে কয়জন ওনার? তিন মেয়ে। পুলিশ কারে নিছে ধইরা? পুলিশ নিছে লিটন ঘোষরে, আশু ঘোষরে। আশু ঘোষ কে? ওই তো ছেলের মা, মেয়ে প্রশান্তর মা। ছেলে কি করে এমনিতে? ওই গ্রিলের কাজ করে। আজকে আমরা 9:45টা নাগাদ একটা খবর পাইছি যে ঔষাবাজার ছিনাইহানি ঘোষপাড়াতে একজন মহিলা তার ঘরের মধ্যে মৃত অবস্থায় পড়ে রয়েছে। তো সেই খবর পাই আমরা এয়ারপোর্ট থানা, রামনগর আউটপোস্ট এবং পশ্চিম মহিলা থানার পুলিশ একসঙ্গে আইছি আমরা। সেটা ডেড বডি একটা পাইছি। এখানে ফরেন্সিক টিমও আইছে, অন্যান্য এক্সপার্টরাও আইছে। এটা এনকোয়ারি চলছে। প্রাথমিক তদন্তে মানে কি পাইছেন আপনারা, কিভাবে মানে ঘটনাগুলি হয়েছে? কিভাবে, এটা এখনো আন্ডার ইনভেস্টিগেশন। কারণ কি ফরেন্সিক হইব, পোস্টমর্টম হইব, তারপরে ফাইনাল ওপিনিয়ন দেওয়া যাবে। এখনো কিছু কওয়া যাবে না। পরিবারের একটা অভিযোগ যে গৃহবধূকে হত্যা করা হয়েছে। না, সেই অভিযোগটা আমরা খতিয়ে দেখব। কারণ কি আসলে কি হত্যা করা হয়েছে না কি হয়েছে, সেটা পোস্টমর্টমের পরেই বোঝা যাবে। কারোর কি আটক করা হয়েছে? তাদের এখন, মহিলার হাজবেন্ড এবং শাশুড়ির সেফ কাস্টডির জন্য এখানে পাবলিক মব আছে একটা, এখানে তাদের থেকে বাঁচানোর লেগে মহিলাদের থানাতে নিয়ে সেফ কাস্টডিতে রাখা হয়েছে। Patimungni yagulo hamjwkni bwsai Prashanto Ghosh tei bwkrajwk Ashubala Ghoshno kasukha Airport thanani police. Phiyaba postmortem report phaimani yagulono swrai swrai wngnai soi kubui patimung tamo hwnwi sakha police. Patimungno twiwi amchaini lukurokni bisingo nukjakha uanamung tei kwmangmung. Rajakhor Agulini simi Amitni kokthum, Chini Khorang. Patimungni bisi bwrwini yagulo paithago Meghalaya West Jaintia Hills ni restaurant o manjakha omor kasukya siklino romphrenai Tiprasa. Bini mung Ajit Kumar Debbarma. Koktisalo hasteo tubujakmani yagulo Dholai Hangkor Dorbar nogo tisakha bono Kamalpur thanani police. 2018 bisio Dholai hangkorni Komolpur thana amchaini khoroksa omor kasukya siklino romphrenani yagulo sal kolokma jora romwi kharjak tongmani Dhuraichhora Semrai parani Ajit Kumar Debbarma mungwi khoroksa Tiprasa. Phiyaba paithago Komolpur thanani police rokni thanio koktwma sokphaimani omor kasukya siklino romphrenai Ajit Kumar Debbarma Shillongni West Jaintia Hills amchaini kaisa restaurant o samung tangwi tongwi hwnwi koktwma mankheno Komolpur thanani khoroksa police officer ni twidulmung bai Ajit Kumar Debbarma no romnani bagwi West Jaintia Hills amchaio thangwi sogwikha Tripura Police ni kaisa bodol. Oboni yagulo cha sal horo Shillongni Jowai thanani police rokni chubachu bai Ajit Kumar Debbarma no romkha Komolpur thanani police. Rommani yagulo koktisalo hasteo tubui phaikha bono police. Obo haikheno koktisalo Dholai hangkor dorbar nogo tisakha bono Komolpur thanani police. আমাদের কমলপুর থানায় একটা দীর্ঘদিন যাবৎ একটা non bailable warrant pending ছিল। সেটা হচ্ছে একটা গ্যাংরেপ কেসের, গত 2015 সনের একটা কেস ছিল। তার আসামি ছিল অজিত দেববর্মা, বাড়ি ওর দুরাইছড়া সামরাই। তো আমরা নানাভাবে চেষ্টা করে খবর এটা জানতে পারি যে সে মেঘালয় ওয়েস্ট জয়ন্তিয়া হিলসে সে থাকছে এবং রেস্টুরেন্টের কাজ করে সে তার জীবিকা, সে জীবনযাপন করছে। তখন আমাদের এসপি ধলাই মহোদয় শ্রী রমেশ যাদব sir, IPS, West Jaintia হিলসের যে এসপি সাহেব আছে ডিবি মারাক এবং আমাদের মহকুমা পুলিশ আধিকারিক শ্রী শঙ্কর দাস মহোদয়, আমাদের সকলের প্রচেষ্টায় যোগাযোগের মাধ্যমে জোয়াই পুলিশ স্টেশন মেঘালয়ের তাদের উদ্যোগে আমরা খবর সংগ্রহ করে তার যেই জায়গায় সে থাকছে সেটা আমরা বের করতে পারি এবং মেঘালয় পুলিশ এবং ত্রিপুরা পুলিশের যৌথ উদ্যোগে আমরা গতকাল রাত্রিবেলা সে অজিত দেববর্মাকে ওয়েস্ট জয়ন্তিয়া হিলস থেকে আমরা গ্রেপ্তার করি। আমাদের কমলপুর থানার police sub inspector Badrul হক এবং আমাদের ডিস্ট্রিক্টের একটা টিম গতকাল সকালেই গেছেন এবং এই জোয়াই থানার পুলিশ সহকারে অজিত দেববর্মাকে আমরা গ্রেপ্তার করে আজকে দুপুরে এসে আমরা ও আমাদের অফিসার সেই ওয়ারেন্টটিকে নিয়ে এসে পৌঁছায়। আমরা অজিত দেববর্মাকে এখনই কোর্টে প্রেরণ করব। Bini sakao under section 457/376, clause D/506 IPC kerongo naharjakmani FIR. Koksil samung tongmani haikhe kerongni lamatwi kaisani yagulo kaisa bujthumungni samung khlainai tabuk Dholai hangkorni dorbar nok. Bureau Report, Chini Khorang. TR07A0606 marini khungsa Eeco tei TR03L8272 marini khungsa scooty malkhung thutai laimani bai patimung thaiono thwika bisi 65 omorni khoroksa chakra mung Umesh Chowdhury. Patimung koktisal sairigo Belonia bakhasteni Boro Pathari Kasari amchaio. Koktisal sairigo hatini nogo kiphilmani lamao Belonia bakhasteni Boro Pathari Kasari amchaio haino hai lahar patimungo klaiwi thwika bisi 65 omorni khoroksa chakra mung Umesh Chowdhury. Patimungni yagulo khaknwi wngwi thangkha Umesh Chowdhuryni scooty malkhung. Phiyaba bono thutainai TR07A0606 marini Eeco malkhungni driver chuwak nungjaknani bagwino patikha o lahar patimung hwnwi koksil samung tisakha amchaini lukurok. Oboni bagwi Eeco malkhungni driver no kasulaikha amchaini lukurok. Patimungni koktwma mankheno amchaio thangwi sogwikha PR Bari thanani police. বাড়ি দিয়ে সোজা যাইতে লাগছিল। এই গাড়িটা, হ্যাঁ। ইকো গাড়ি। ইকো গাড়ি। আর যেটা বাড়ি দিছে? যে এই লোকটা ড্রাইভারটা মাল খাইনি আছিল। ড্রাইভারটা মদমুক্ত হ্যাঁ, নিজে অবস্থায় স্বীকার করছে, দাদা, আমি মদ খাইছি। মদমুক্ত অবস্থায় আছিল। হ্যাঁ, বাড়ি দিয়ে সোজা যাইতে লাগছে এদিকে। তাই গ্রামবাসী তো যাই দুবার ধরছে গাড়িটা এখানে। আটক করছে। আটক করছে। আচ্ছা, কোন জায়গাতে হচ্ছে অ্যাক্সিডেন্টটা? কাছারি, বড় কাছারি। বড় কাছারি আছে। যে মারা গেছে, এর নাম জানেন? উমেশ চৌধুরী। উমেশ চৌধুরী। উমেশ চৌধুরী মারা গেছে। তাদের বয়স কত? ওই 55, 60। 60, 65 হইব। 60, 65। অনল, তোর জানি বয়স কত রে? আচ্ছা। 65। তাইনি স্কুটির মধ্যে আছিল। স্কুটিতে আছিল। Lahar patimungo klaiwi Umesh Chowdhury thwimani koktwma mankheno sakham nogo dolaiwi phailaikha bini nukhungni borokrok. Patimungni yagulo TR 07 A 0606 marini Eeco malkhung tei malkhung sunaino kasukha PR Bari thanani police. Bureau Report, Chini Khorang. Kokti sal hor diboro Ranir Bazar thana amchaio samung sitra tangnairokni yago chopropjagwi thwimrajak yaksi bodol khlainai kaisa nukhungni khoroktham borok. Patimungni yagulo Agartala GB sakham nogo tubuwi phaikha fire service ni adongrok. Patimungni koktwma mankheno amchaio thangwi sogwikha Ranir Bazar thanani police. Sago dukhu manairok wngkha Sumon Pal, Onima Pal tei Subudh Pal. Butok khlaijakmani logi logi swbai sukrup khlaikha borokni nok nukhungni dal bidal manwi khwnwirok. Phiyaba samung sitra khlainairokno kebono siniwi manliya hwnwi sakha nokphang Sumon Pal. তো বাড়িতে এসে হামলা করছে আর কি। বাড়িতে এসে মারধর করছে। কতজন ছিল তারা? প্রথম দুইজন তিনজন ছিল, তারপরে ছিল আরও প্রায় 10-15 জন। তারা কি কোনো রাজনৈতিক দলের সমর্থক? এটা তো প্রথম তো কিছু কইতাম পারতেছি না। এরপরে আপনারা মানে কারে মারধর করছে? ভাইরে মারছে, বড় বৌদিরে মারছে, ভাইয়ের বড় আমারে মারছে। কি দিয়ে মারধর করা হয়েছে? তারা কাঠের ফাইল দিয়ে মারছে। পরে হাসপাতালে কে আনছে? হাসপাতালে ফায়ার সার্ভিস গেছে, থানার স্টাফ গেছে, তারা যাই আনছে। এখন আপনার মিসেসের অবস্থা কিরকম? মিসেস না, আমার বৌদি। মানে অবস্থা কিরকম? ওই তো মাথা টাথা ফাটছে, তারপরে পায়ে হাতে বাড়ি দিছে, পিঠে বাড়ি দিছে। আপনার মানে পরিবারের উপরে আক্রমণ করার কারণটা কি? কারণ কি, কি কমু? অখন তো ব্যাপার হিসেবে তো ইলেকশন ব্যাপার না, অখন কি কমু কোন না। হঠাৎ করে এই আক্রমণ করলো, তো এটা আমি তো বুঝতে পারতেছি না। আপনারা কোনো রাজনৈতিক দলের সমর্থক? হ্যাঁ, আমরা তো রাজনৈতিক দলের সমর্থক বলতে আমরা তো পার্টির মিছিল মিছিলে আমরা সমর্থন করি। আমরা পার্টির সমর্থন করি, সিপিএম পার্টির। কোন দলের সমর্থক? সিপিএম পার্টির সমর্থন করি। সিপিএম এর নেতৃবৃন্দরা আইছে কি হাসপাতালে খোঁজখবর নেওয়ার জন্য? আইছে, ওই তো, ওর নাম জানি কি জানি, একজন আইছে। একজন আইছে। আপনার নাম? সুজন পাল। আর আপনার বোনের নাম? বৌদির নাম অনিমা পাল। আর একজন যে ভাই যে বললেন? সুবোধ পাল। এখন কি মানে পুলিশে জানাইছেন বিষয়টা? পুলিশ তো এমনি আইছে বাড়িতে, সব কিছু লিখে দিছে। কারোর বিরুদ্ধে মানে অভিযোগ করছে? না, না, কোনো কারোর বিরুদ্ধে আমরা কোনো অভিযোগ করছি না। চিনছেন নি, মানে কারোর চিনতে পারছেন নি? না, রাত্রেবেলা হেলমেট দিয়ে আইছে, কেমনে চিনুম? হেলমেট দিয়ে চিনুম। Kokti sal horo Bishalgarhni Kasba amchaio khungtham phalnok tei khungsa tongthai nogo sikok hapjakmani patimung. Patimungni yagulo tangsal phungo Bishalgarh thanao sikok hapjakmani koksil samung yapharkha sikok hapjaknai phalnok tei nukhungni borokrok. Sikok hapjakmani khungtham phalnokni bisingo khungsa grocery tei khungnwi ri phalnok. Phalnokni doglamni tala swbaiwi phalnok bisingo hapkha sikokrokni bodol. Obo hai kheno kokti sal hor diboro Bishalgarh Kasba amchaini khungsa tongthai nogo sikok hapjakmani patimung. Twlangwi thangbaikha nok bisingo tongmani rangchak rijak tei dal bidal manwi khwnwirok. তো স্যার, রাত্রে খাওয়া দাওয়া করে আমার পাশের ঘরে ঘুমাইছি। আর মাইটা গোড়া একটা আছিল, এটার মধ্যে তালা মাইরা পাশের ঘরে ঘুমাইছি। উঠে সকালবেলা ঘুমোতে উঠে তালা টালা ভাঙা, সাইকেল টাইকেল নিছেগা, সুকেস সুকেস ভাঙিয়া প্রায় ভালো ভালো জিনিস নিছেগা। প্রায় 10,000 টাকা আছিল, ওটাও নিয়ে লইয়া গেছে। হ্যাঁ, আর সব জিনিসপত্র যা দামি দামি জিনিস সব লইয়া গেছে। কি কি ভাঙছে আপনার ঘরে? আপনার সুকেস টুকেস ভাঙছে। এটা কোন সময় দেখতে পাইছেন আপনারা? এটা সকালবেলা। আজকে সকালে? আজকে সকালবেলা ঘুম থেকে উঠতে দেখি। কি মনে হয়, আপনার বাড়িতে কি আগে চুরি হয়েছে না এই প্রথম? আর কোনোদিন হয় নাই, এই প্রথম। এই প্রথম হয়েছে? এই প্রথম। কত টাকা মতন ক্ষতি হয়েছে আপনার? প্রায় 20,000 টাকা। 20,000 টাকা? হ্যাঁ। কি কি নিছে আপনার বাড়িতে? সাইকেল নিছে, নগদ নিছে। কি সাইকেল? নিছে, বাইসাইকেল। হ্যাঁ, ভালো ভালো দামি জিনিস আছিল, ওই সব লইয়া গেছে। স্বর্ণ টর্ণ কোনো কিছু নিছে? না, স্বর্ণ এক ভরি, আধা ভরি আছে। কি নাম আপনার? নিখিল দেবনাথ। জায়গাটার নাম? বৈদ্যাদিঘি কসবা। চুরি হইছে, সকালবেলা বাড়ি থেকে আইয়া দেখি সব তালা তুলা সব ভাঙা। কি দোকান আছিল আপনার? কাপড় দোকান আছিল। কি নিছে চোর? ওই তো কাপড়, ভালো ভালো শাড়িগুলা লইয়া গেছে গা, টাকা মোটামুটি 14,000 টাকা নিয়ে গেছে পুরাতে একদম। আর ক্যাশ টাকা পাইছে না, কিছু আছিল যদি পাইছে না। এই জায়গাটার নাম কি? বাইদ্যাদিঘি কসবা। এখানে কয়টা দোকানের মধ্যে চুরি করছে? এখানে দোকান তালা ভাঙছে পাঁচটা, আর দোকান হইছে তিনটা চুরি হইছে। তিনটা দোকানের মধ্যে চুরি করছে? হ্যাঁ। এরকম কি চুরি ঘটনা কি আগেও হয়েছিল না এই প্রথম? এই প্রথম, কোনো সময় হয় নাই, এই প্রথম ফার্স্ট দেখলাম। ঘটনাস্থলে পুলিশ আছে? হ্যাঁ, আছে। কি কইছে পুলিশ? তাদের নাম দাম লেখা টেখা সমস্ত কিছু নিয়ে গেছে। হ্যাঁ, এই পর্যন্ত। আপনারা এখন কি চান এটা? হ্যাঁ? আপনারা কি চান এটা? এখন চাইতেছি কি, মানে একটু সুন্দর লেগে ভালোভাবে যাতে আর চুরি টুরি না হয়, এটা ব্যবস্থা করলে আমাদের ভালো হয় আর কি। পুলিশ আপনার ক্ষতিপূরণে কি কোনো আশ্বাস দিয়েছে? না, না, কিছু বলে নাই। কি নাম আপনার? হ্যাঁ, নিরঞ্জন ভৌমিক। Obo hai kheno kok tisalhor diporo Komlasagar Moninagar amchaini Amir Hussain mungoi khoroksa borokni phalnogo hapkha sikok. Phalnokni duglamni tala swbaioi poila phalnok bisingo hapkha sikokrokni bodol. Oboni yagulo phalnok bisingni twlangwi thangbaikha jotto manwi khwnwirok. কালকে রাত্রিবেলা আমার দোকানের এই তালা ভাঙ্গা সেরা হেঁচকু দিয়া কাইটটা আপনি প্রায় কালকে দোকানে যত টাকা আছিল প্রায় 20-25 হাজার টাকা হইব। আর আজকে মাল আনলাম হইলে দোকানে আপনার পুরা টাকা লয়ে গেছে গা, কিছু মাল সামান নিছে গা। আর ভিতরে যা জিনিস আছিল বাহিরে ফালাই রাখছে, ক্যাশ বাক্স সব কিছু। তারপরে এটা দিয়ে আমার সংসার টংসার চলে। আমি বন্ধন উঠাইছিলাম, বন্ধন উঠাই পরে কিছু মাল উঠাইছিলাম, এটি সব চুরি করে লয়ে গেছে গা। এটা হচ্ছে গা আপনার মতিনগর স্কুলের পেছনে একটা ছোট্ট একটা মুদিমালের দোকান। আপনার নাম? আমির হোসেন। আপনার কি মনে হয় ঘটনাটা? ঘটনাটা মনে হয় এদিকে লোকাল পোলাপাইন এরকম করতে পারে, লোকাল মানুষই। এখনো শিওর দিতে পারতেছি না। তো আপনার কি চান এখন? এখন যদি আমার দোকানে, ছোট্ট একটা দোকান তো, এখন যদি কিছু ক্ষতিপূরণ দেওয়া হয় সরকারের তরফ থেকে। ক্যাশ বাক্সটা কোন জায়গায় পাইছেন? ক্যাশ বাক্সটা পাইছি আপনার ওই স্কুলের ওইদিকে, ড্রেনের পাশে। আর কিছু পাওয়া গেছে ওই জায়গাত? ওইদিকে তো আপনার বিস্কুটের প্যাকেট পাওয়া গেছে, তারপরে আর কিছু জিনিস তো একবারে লয়ে গেছে গা, মানে ছিট্টা বিট্টা ফালাই রাখছে চারুদিকে। এটা কি স্থানীয় তারা যুক্ত পারে মনে হয় তা? এরকম হইব স্থানীয় তারা, কারণ এছাড়া তো অন্যদিকের কোনো ইয়া নাই, গ্রাম সাইড যেহেতু, এদিকের মানুষই। Rwngnogo nangmani phwrwngnai thepajaknani sanmungno khobwi bebagwi kaidok sanmungo tangsalo Rajakhor Agulini laharo khadumani rally khlaikha SFI. Manjakha SFI ni haste tangphang Sandip Debno khobwi kubun adongrok. A salni SFI ni khadumani rally city center bwskangni simi chengwi Rajakhor Agulini dal bidal lahar kitingwi himkha SFI ni adongrok. Koktwma thumnairok bai kok sanani thangwi hasteo bwrwi chwrairokni sakao romphrejakmani patimungni bangmari kuchugo kasamani patimungno twiwi sajamani kok sakha SFI ni haste tangphang Sandipon Deb. আজকে আমরা এসএফআই এর উদ্যোগে আগরতলা শহরের রাজপথে ছাত্রদের একটি মিছিল করতে যাচ্ছি। গত এক মাস ধরেই ছয়টি দাবির ভিত্তিতে আমরা বিভিন্ন মহকুমা শাসকদের নিকটে ডেপুটেশন সংগঠিত করেছি। এই দাবিগুলির মধ্যে ছিল রাজ্যের স্কুলে কলেজে পর্যাপ্ত সংখ্যায় শিক্ষক চাই, শিশু নারী ছাত্রীদের নিরাপত্তা চাই, সরকারি বেসরকারি স্কুলের ফি কমানোর দাবি। এই রকম ছয়টি গুরুত্বপূর্ণ দাবি নিয়ে আমরা মাসাধিক কালব্যাপী ধরে আমাদের কর্মসূচি আমরা মহকুমা ভিত্তিক সংগঠিত করেছিলাম। আজকে এই ছয়টি দাবি নিয়ে আগরতলা শহরের রাজপথে আমরা মিছিল করতে যাচ্ছি। এই মিছিল থেকে আমরা আওয়াজ তুলব যে রাজ্যের মধ্যে আমরা লক্ষ্য করছি নারী, শিশু এবং ছাত্রীদের উপর নির্যাতনমূলক ঘটনা ক্রমবর্ধমান এবং এই ঘটনার সঙ্গে সরাসরি বিজেপি, এবিভিপি মদতদাতার ভূমিকা পালন করছে। বিলোনিয়ায় বিজেপি নেতা দ্বারা কলেজ ছাত্রী ধর্ষিতা হয়েছে, লজ্জাজনক ঘটনা, অপরাধী গ্রেপ্তার হচ্ছে না। গোটা রাজ্যের মধ্যে নেশার রমরমা বাণিজ্য চলছে। নেশা মুক্ত ত্রিপুরার কথা বলে যারা ক্ষমতায় এসেছিল, তাদের সরকারের আমলে নেশার সাগরে ত্রিপুরা রাজ্য ভাসছে। কাজেই আমরা দাবি করেছি সন্ত্রাসমুক্ত, নেশামুক্ত রাজ্য চাই। এবং আমরা জানি এই বিজেপি সরকার, এই সরকারটা সমস্ত এই ধরনের ঘটনার জন্যে মূল দায়ী এবং এরা মদত দিচ্ছে সমস্ত ঘটনায়। কাজেই এদের পরাস্ত করা ছাড়া, এদের গদিচ্যুত করা ছাড়া আমরা যে দাবিগুলি করছি, এই দাবি পূরণ হওয়া সম্ভব নয়। নেশামুক্ত, সন্ত্রাসমুক্ত রাজ্যের জন্যে বিজেপি সরকারকে ক্ষমতা থেকে সরাতে হবে। তার জন্যে আমরা রাজ্যের ছাত্র সমাজের কাছে আহ্বান জানাচ্ছি, রাস্তায় নামুন, লড়াই করুন, এই অপদার্থ সরকারকে গদিচ্যুত করে রাজ্যের শিক্ষার সুষ্ঠু পরিবেশ ফিরিয়ে আনার জন্য রাজ্যের দিকে দিকে ছাত্রদের দুর্বার আন্দোলন গড়ে তোলবার জন্যে আমরা আহ্বান জানিয়ে আজকে আগরতলা শহরের রাজপথে ছাত্রদের একটি মিছিল সংগঠিত করব। এই মিছিল থেকে আওয়াজ করাতে পর্যাপ্ত পরিমাণে শিক্ষক নিয়োগ করতে হবে। Tabuk kisa lenglamani jora, teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. শুনেন, শুনেন প্রিয় রাজ্যবাসী, শুনেন, শুনেন সুধীজন। সরকারি সহায়তায় হবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। 1905 নম্বরে যোগাযোগ করুন, কথা বলুন। সরকারের হাত শক্ত করুন নিজের মতামত দিয়ে। শুনেন, শুনেন সুধীজন, শুনেন, শুনেন সুধীজন। এই রাজ্যের গ্রাম শহরে হবে বিকাশ মিটিং, তারই সাথে জেলায় মেলা, শিবির হবে দুদিন। আমাদের সাথে আছেন বিধায়ক মন্ত্রীগণ, আমাদের সাথে আছেন বিধায়ক মন্ত্রীগণ, তাই তো এবার পৌঁছে যাবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। স্বাস্থ্য, শিক্ষা, কৃষি আর পরিবহন, এসবের সুযোগ সুবিধা পাবেন জনগণ। সবার সাথে আছেন মোদের প্রশাসন, সবার সাথে আছেন মোদের প্রশাসন। এভাবেই পৌঁছে যাবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। শুনেন, শুনেন প্রিয় রাজ্যবাসী, শুনেন, শুনেন সুধীজন। Nok thwgwi samung kaham, nok thwgwi sushason. Khwna baidi o mare song, khajani o kiching song. Khwna baidi o mare song, khajani o kiching song. Tong kwchang nok burum, chubachu burum burum. Tong kwchang nok burum, chubachu burum burum. Haste hapang niya, ragdi kuthum kwrwng. 7965. O nomboro kwrwnglaidi tei kok salaidi. Hi hoi himbaidi chini kiching song. Hi hoi himbaidi mare kiching song. Sabaidi khani kok, ta tongdi ungklo ungklo. Sabaidi khani kok, ta tongdi uklok uklok. Khapangni bodol seba, tungsidi lama kolok. Khwna bai Salaidi, chaplaidi, hamkraini kok khwnabaidi, o mare song, khajani o kiching song. Twi manthok hukbao, twi gola no brum brumo. Twi manthok hukbao, twi gola no brum brumo. Sakhamni manthokmungno, tungjaknai no brum brumno. Khwnabaidi o mare song, khajani o kiching song. Khwnabaidi o mare song, khajani o kiching song. Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhrokrok. Haino hai bwsaini nokni borokrokni yago khoroksa hamjwk butharjakmani kok silsamung. Butharjaknai hamjwkni mung Pinky Das Ghosh. Patimungni yagulo hamjwkni bwsai tei bwkrajwkno romkha police. Patimung Airport thanani Chinaihani Ghoshpara amchaio. Patimungni bisi bwrwini yagulo paithago Meghalaya West Jaintia Hills ni restaurant o manjakha omor kasukya siklino romphrenai Tiprasa. Bini mung Ajit Kumar Debbarma. Koktisalo hasteo tubujakmani yagulo Dholai Hangkor Dorbar nogo tisakha bono Kamalpur thanani police. TR07A 0606 marini khungsa Eeco tei TR03L 8272 marini khungsa scooty malkhung thutai laimani bai patimung thaiono thwikha bisi 65 omorni khoroksa chakra mung Umesh Chowdhury. Patimung koktisal sairigo Belonia bakhastani Boro Pathari Kasari amchaio. Koktisal hor diboro Ranir Bazar thana amchaio samung sitra tangnairokni yago chopropjagwi thwimrajak yaksi bodol khlainai kaisa nukhungni khoroktham borok. Patimungni yagulo Agartala GB sakhamnogo tubuwi phaikha fire service ni adongrok. Koktisal horo Bishalgarhni Kasba amchaio khungtham phalnok tei khungsa tongthai nogo sikok hapjakmani patimung. Patimungni yagulo tangsal phungo Bishalgarh thanao sikok hapjakmani kok silsamung yapharkha sikok hapjaknai phalnok tei nukhungni borokrok. Rwngnogo nangmani phwrwngnai thepajaknani sanmungno khobwi bebagwi kaidok sanmungo tangsalo Rajakhor Agulini laharo khadumani rally khlaikha SFI. Manjakha SFI ni haste tangphang Sandip Debno khobwi kubun adongrok. Tabuk koktwma sukrubwi. Koktisal horo Bishalgarhni Kasba amchaio khungtham phalnok tei khungsa tongthai nogo sikok hapjakmani patimung. Patimungni yagulo tangsal phungo Bishalgarh thanao sikok hapjakmani kok silsamung yapharkha sikok hapjaknai phalnok tei nukhungni borokrok. Sikok hapjakmani khungtham phalnokni bisingo khungsa grocery tei khungnwi ri phalnok. Phalnokni doglamni tala swbaiwi phalnok bisingo hapkha sikokrokni bodol. Obo hai kheno koktisal hor diboro Bishalgarh Kasba amchaini khungsa tongthai nogo sikok hapjakmani patimung. Twlangwi thangbaikha nok bisingo tongmani rangchak richak tei dal bidal manwi khwnwirok. তো স্যার, রাত্রে খাওয়া দাওয়া করে আমার পাশের ঘরে ঘুমাইছি। আর মাইতা গোড়া একটা আছিল, এটার মধ্যে তালা মাইরা পাশের ঘরে ঘুমাইছি। উঠে সকালবেলা ঘুমোতে উঠে তালা টালা ভাঙা, সাইকেল টাইকেল নিছেগা, সুকুস টুকুস ভাঙিয়া প্রায় ভালো ভালো জিনিস নিছেগা। প্রায় 10,000 টাকা আছিল, ওটাও নিয়ে লইয়া গেছে। হ্যাঁ, আর সব জিনিসপত্র যা দামি দামি জিনিস সব লইয়া গেছে। কি কি ভাঙছে আপনার ঘরে? আপনার সুকুস টুকুস ভাঙছে, এটা কোন সময় দেখতে পাইছেন আপনারা? এটা সকালবেলা। আজকে সকালে? আজকে সকালবেলা ঘুম থেকে উঠতে দেখি। কি মনে হয়, আপনার বাড়িতে কি আগে চুরি হয়েছে না এই প্রথম? আর কোনোদিন হয় নাই, এই প্রথম। এই প্রথম হয়েছে? এই প্রথম। কত টাকা মতন ক্ষতি হয়েছে আপনার? প্রায় 20,000 টাকা। 20,000 টাকা? হ্যাঁ। কি কি নিছে আপনার বাড়িতে? সাইকেল নিছে, নগদ নিছে। কি সাইকেল? বাইসাইকেল। হ্যাঁ, ভালো ভালো দামি জিনিস আছিল, ওই সব লইয়া গেছে। স্বর্ণ টর্ণ কোনো কিছু নিছে? না, স্বর্ণ এক ভরি, আধা ভরি আছে। কি নাম আপনার? নিখিল দেবনাথ। জায়গাটার নাম? বৈদ্যাদিঘি কসবা। চুরি হইছে, সকালবেলা বাড়ি থেকে আইয়া দেখি সব তালা তুলা সব ভাঙা। কি দোকান আছিল আপনার? কাপড় দোকান আছিল। কি নিছে চোর? ওই তো কাপড়, ভালো ভালো শাড়িগুলা লইয়া গেছে গা, টাকা মোটামুটি 14,000 টাকা নিয়ে গেছে পুরা একদম। আর ক্যাশ টাকা পাইছে না, কিছু আছিল, এটি পাইছে না। এই জায়গাটার নাম কি? বৈদ্যাদিঘি কসবা। এখানে কয়টা দোকানের মধ্যে চুরি হয়েছে? এখানে দোকান তালা ভাঙছে পাঁচটা, আর দোকান হইছে তিনটা, চুরি হইছে। তিনটা দোকানের মধ্যে চুরি করছে? হ্যাঁ। এরকম কি চুরির ঘটনা কি আগেও হয়েছিল না এই প্রথম? এই প্রথম, কোনো সময় হয় নাই, এই প্রথম ফার্স্ট দেখলাম। ঘটনাস্থলে পুলিশ আছে? হ্যাঁ, আছে। কি কইছে পুলিশ? তাদের নাম দাম লেখা টেখা সমস্ত কিছু নিয়ে গেছে। হ্যাঁ, এই পর্যন্ত। আপনারা এখন কি চান এটা? হ্যাঁ? আপনারা কি চান এটা? এখন চাইতেছি কি, মানে একটু সুন্দর লেগে ভালোভাবে যাতে আর চুরি টুরি না হয়, এটা ব্যবস্থা করলে আমাদের ভালো হয় আর কি। পুলিশ আপনার ক্ষতিপূরণে কি কোনো আশ্বাস দিয়েছে? না, না, কিছু বলে নাই। কি নাম আপনার? হ্যাঁ, নিরঞ্জন ভৌমিক। Obo hai kheno kok tisalhor Tripura Komlasogor Moninagar amchaini Amir Hussain mungwi khoroksa borokni phalnogo hapkha sikok. Phalnokni duglamni tala swbaiwi poila phalnok bisingo hapkha sikokrokni bodol. Oboni yagulo phalnok bisingni twlangwi thangbaikha jotto manwi khwnwirok. কালকে রাত্রিবেলা দোকানে এই তালা ভাঙ্গা সেরা হেসকু দিয়া কাইটটা আপনি প্রায় কালকে দোকানে যত টাকা আছিল প্রায় 20-25 হাজার টাকা হইব। আর আজকে মাল আনলাম হইলে দোকানে আপনার পুরা টাকা লয়ে গেছে গা, কিছু মাল সামান নিছে গা। আর ভিতরে যা জিনিস আছিল বাহিরে ফালাই রাখছে, ক্যাশ বাক্স সব কিছু। তারপরে এটা দিয়ে আমার সংসার টংসার চলে। আমি বন্ধন উঠাইছিলাম, বন্ধন উঠাই পরে কিছু মাল উঠাইছিলাম, এটি সব চুরি করে লয়ে গেছে গা। এটা হচ্ছে গা আপনার মতিনগর স্কুলের পেছনে একটা ছোট্ট একটা মুদিমালের দোকান। আপনার নাম? আমির হোসেন। আপনার কি মনে হয় ঘটনাটা? ঘটনাটা মনে হয় এদিকে লোকাল পোলাপাইনই এরকম করতে পারে, লোকাল মানুষই। এখনো শিওর দিতে পারতেছি না। তো আপনার কি চান এখন? এখন যদি আমার দোকানে, ছোট্ট একটা দোকান তো, এখন যদি কিছু ক্ষতিপূরণ দেওয়া হয় সরকারের তরফ থেকে। ক্যাশ বাক্সটা কোন জায়গায় পাইছেন? ক্যাশ বাক্সটা পাইছি আপনার ওই স্কুলের ওইদিকে, ড্রেনের পাশে। আর কিছু পাওয়া গেছে ওই জায়গাত? ওইদিকে তো আপনার বিস্কুটের প্যাকেট পাওয়া গেছে, তারপরে আর কিছু জিনিস তো একবারই লয়ে গেছে গা, মানে সিটটা বিটটা ফালাই রাখছে চারুর। এটা কি স্থানীয় তারা যুক্ত পারে মনে হয়? এরকম হইব স্থানীয় তারা, কারণ এছাড়া তো অন্যদিকের কোনো ইয়া নাই, গ্রাম সাইড যেহেতু, এদিকের মানুষই। Rwngnogo nangmani phwrwngnai thepajaknani sanmungno khobwi bebagwi kaidok sanmungo tangsalo Rajakhor Agulini laharo khadumani rally khlaikha SFI. Manjakha SFI ni haste tangphang Sandip Debno khobwi kubun adongrok. A salni SFI ni khadumani rally city center bwskangni simi chengwi Rajakhor Agulini dal bidal lahar kitingwi himkha SFI ni adongrok. Koktwma thumnairok bai kok sanani thangwi hasteo bwrwi chwrairokni sakao romphrejakmani patimungni bangmari kuchugo kasamani patimungno twiwi sajakmani kok sakha SFI ni haste tangphang Sandipon Deb. আজকে আমরা এসএফআই এর উদ্যোগে আগরতলা শহরের রাজপথে ছাত্রদের একটি মিছিল করতে যাচ্ছি। গত এক মাস ধরেই ছয়টি দাবির ভিত্তিতে আমরা বিভিন্ন মহকুমা শাসকদের নিকটে ডেপুটেশন সংগঠিত করেছি। এই দাবিগুলির মধ্যে ছিল রাজ্যের স্কুলে কলেজে পর্যাপ্ত সংখ্যায় শিক্ষক চাই, শিশু, নারী, ছাত্রীদের নিরাপত্তা চাই, সরকারি বেসরকারি স্কুলের ফি কমানোর দাবি, এই রকম ছয়টি গুরুত্বপূর্ণ দাবি নিয়ে আমরা মাসাধিক কাল ব্যাপী ধরে আমাদের কর্মসূচি আমরা মহকুমা ভিত্তিক সংগঠিত করেছিলাম। আজকে এই ছয়টি দাবি নিয়ে আগরতলা শহরের রাজপথে আমরা মিছিল করতে যাচ্ছি। এই মিছিল থেকে আমরা আওয়াজ তুলব যে রাজ্যের মধ্যে আমরা লক্ষ্য করছি নারী, শিশু এবং ছাত্রীদের উপর নির্যাতনমূলক ঘটনা ক্রমবর্ধমান এবং এই ঘটনার সঙ্গে সরাসরি বিজেপি, এবিভিপি মদতদাতার ভূমিকা পালন করছে। বিলোনিয়ায় বিজেপি নেতা দ্বারা কলেজ ছাত্রী ধর্ষিতা হয়েছে, লজ্জাজনক ঘটনা, অপরাধী গ্রেপ্তার হচ্ছে না। গোটা রাজ্যের মধ্যে নেশার রমরমা বাণিজ্য চলছে। নেশা মুক্ত ত্রিপুরার কথা বলে যারা ক্ষমতায় এসেছিল, তাদের সরকারের আমলে নেশার সাগরে ত্রিপুরা রাজ্য ভাসছে। কাজেই আমরা দাবি করেছি সন্ত্রাস মুক্ত, নেশা মুক্ত রাজ্য চাই। এবং আমরা জানি এই বিজেপি সরকার, এই সরকারটা সমস্ত এই ধরনের ঘটনার জন্যে মূল দায়ী এবং এরা মদত দিচ্ছে সমস্ত ঘটনায়। কাজেই এদের পরাস্ত করা ছাড়া, এদের গদিচ্যুত করা ছাড়া আমরা যে দাবিগুলি করছি, এই দাবি পূরণ হওয়া সম্ভব নয়। নেশামুক্ত, সন্ত্রাসমুক্ত রাজ্যের জন্যে বিজেপি সরকারকে ক্ষমতা থেকে সরাতে হবে। তার জন্যে আমরা রাজ্যের ছাত্র সমাজের কাছে আহ্বান জানাচ্ছি, রাস্তায় নামুন, লড়াই করুন, এই অপদার্থ সরকারকে গদিচ্যুত করে রাজ্যের শিক্ষার সুষ্ঠু পরিবেশ ফিরিয়ে আনার জন্য রাজ্যের দিকে দিকে ছাত্রদের দুর্বার আন্দোলন গড়ে তোলবার জন্যে আমরা আহ্বান জানিয়ে আজকে আগরতলা শহরের রাজপথে ছাত্রদের একটি মিছিল সংগঠিত করব। এই মিছিল থেকে আওয়াজ তুলুন, স্কুল ও কলেজে পর্যাপ্ত পরিমাণে শিক্ষক নিয়োগ করতে হবে। Kok rwjak tongmani hai khe dakti dakti recruitment khlainani sanmungo tangsalo sakham bedekni director ni thani deputation yapharkha Unemployed Ayush Pharmacist of Tripura. 2021 bisini 8 December salmario hasteni Montri Sobhao hasteni sakham bedego Ayush pharmacist recruitment khlaijaknani uansukmung naharjakmani. Phiyaba tabuksak jora borokno recruitment khlainani bagwi naharjakya kaisa saktharmung, tikhlaijakliya kaisa notification. Oboni bagwi haino hai tangsalo Silchar beremo sakham bedekni director ni thani deputation yapharkha Unemployed Ayush Pharmacist of Tripura ni sikla siklirok. Integrated Ayush Hospital, eta Chandrapure. Recruitment ni bagwi phaimani o jaga o. Hwnkhe swkango bo chwngno 1 year swkang sajak, mane wngkha cabinet o bo kasajak. Wngkha 8 December 2021 o kasajak. Hwnkhe borok chwngno recruitment daitino riwini notification ri talangnai hinwi samani ta. Hwnkhe tabuk phano tas talangjaya koi, 1 year already wngwi tongkha. Hwnkhe election bo gana o phai tongo. Hwnkhe abono, aboni bagwi chwngno phaimani ta o jaga o. Bwswk post khali tong oro? Homeopathic ni 22 ta, hwnkhe Ayurvedic ni 25. Aswk ta post tongo ta, hwnkhe abo swkango borok saka talangnai hinwi ta. Hwnkhe 2-3 mas ni bisingo no khai rwano amtwi hinwi samani ta, ko February phaiphuru. Hwnkhe abo tak phano kunu phano khoj khobor kwrwi ta. Takma malai sa salaikha. Eko tak malai salainai eko chwng to saoya kono ni phaio, hwnkhe bisingo habya ko bisingo habwi tamo sa sai abo sai manai ta. Koktisal sairigo gas cylinder o achomsa hor bachamani bagwi khamkha alu kupulung twijak khungsa truck malkhung. Phiyaba dakti dakti fire service ni adongrok phaiwi sokphaimani bai khamnani katikha o truck malkhung. Koktisal sairigo phatar hasteni phainai NL01G8071 marini khungsa truck malkhung Teliamura Chakmaghat amchaio bwthagoi gas bai khe mamui songlai tonglaimani truck malkhungni driver tei assistant. Phiyaba gas cylinder o achomsa hor bachamani bagwi alu kupulung twijak truck malkhungo nangkha hor jwlai. Hor nangmani koktwma mankheno amchaio thangwi sogwikha fire service ni adongrok. Dakti dakti fire service ni adongrok phaiwi sokphaimani bai khamnani katikha o truck malkhung. ক্যাম্পের অপোজিট সাইডে একটা গাড়িতে আগুন লাগছে। আমরা সঙ্গে সঙ্গে খবর পেয়ে ছুটে আসি। দেখি তারা স্টোভ থেকে রান্না করতে গিয়ে সেটা আগুন লাগে। ক্ষয়ক্ষতির পরিমাণ কিরকম? ক্ষয়ক্ষতির পরিমাণ তো এখানে প্রচুর আছে। এখানে প্রায় ইঞ্জিনের খরচা, তারা কইলো ড্রাইভারের 4 লাখ টাকা লস হয়েছে, পুরো ইঞ্জিন গেছে, সামনে বডি গেছে, সামনে। কি গাড়ি এটা? এটা বারো চাকা একটা ট্রাক। মালবাহী? মালবাহী। কি রুট করা আছে এটাতে? এটার মধ্যে আলু ছিল, 25 টন আলু। গাড়ির নাম্বার কত? গাড়ির নাম্বার হলো NL01G8071। গাড়ি কি চলতিতে ছিল না থামানো? ওইটা থামানো ছিল। কোন জায়গা এটা? এটা চাকমাঘাট পিএসআর ক্যাম্পের সামনে। কি লাগছে? হ্যাঁ, রান্না করতে গিয়েছিল, স্টোভের থেকে আগুন লাগে। আরে প্রথম দিয়ে বলা। Tinini koktwma omsuk jora twino, teibo haste hayung tei ha kotorni koktwma saimanani bagwi joyawi naitongdi chini khorang. নতুন ভোর, দেখো নতুন আলো, আসছে নতুন দিন। উন্নয়নের গতি জানতে হচ্ছে, হচ্ছে বিকাশ মিটিং। বিকাশ হবে ঘরে ঘরে, বদলাবে সবার জীবন। রাজ্যবাসীর উন্নয়নে হবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। National career service হলো একটি মিশন মোড প্রকল্প, যা ভারতের মাননীয় প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী 20শে জুলাই 2015-তে চালু করেছিলেন। ত্রিপুরায় এনসিএস প্রকল্পটি কর্মবিনিয়োগ ও জনশক্তি পরিকল্পনা দপ্তর দ্বারা স্কিমের শুরু থেকে, অর্থাৎ 2015 থেকে চালু করা হয়েছে। এনসিএস প্রকল্পটি তার সুপরিকল্পিত আইসিটি ভিত্তিক পোর্টাল www.ncs.gov.in এবং মডেল কেরিয়ার সেন্টারের মাধ্যমে মানুষের কাছে পরিষেবা পৌঁছায়। এনসিএস প্রকল্পের অধীনে রাজ্যে আগরতলা, ধর্মনগর এবং কৈলাসহরে তিনটি model career centre প্রতিষ্ঠিত হয়েছে। অন্যান্য স্থানে যেমন জেলা কর্মসংস্থান কেন্দ্র উদয়পুর, আমবাসা ও special employment exchange Agartala প্রতিবন্ধী চাকরি প্রার্থীদের জন্য স্থাপন করা হয়েছে। ত্রিপুরায় 2022 সালে মার্চ পর্যন্ত এনসিএস স্কিমের অধীনে মোট 51টি চাকরি মেলা সংঘটিত হয়েছে। তাছাড়া 464টি career counselling programme এবং 75টি কেরিয়ার প্রদর্শনী প্রোগ্রামে রাজ্য জুড়ে বিভিন্ন স্কুল ও কলেজে অনুষ্ঠিত হয়েছে। কর্মসংস্থান পরিষেবা ও জনশক্তি পরিকল্পনা অধিদপ্তর দ্বারা জনস্বার্থে প্রচারিত। সবার জীবন রাজ্যবাসীর উন্নয়নে হবে প্রতি ঘরে সুশাসন।